好啦，起步快少少，开边外档黄色帽啊，望两望，中嘢醒五咧，其他匹咧就钻石奇才。咁啊，起步慢少少咧，咁啊，中段上翻嚟啦，红色帽嗰匹咧兴起啊，咁啊就咧呢个水夜长出事嘅，两匹马都系前建明马房啊，跑到差唔多一半路程，准备过终点嘅时候啦，但系约束住咧，两匹马都系内档嘅反应好少少嘅，咁啊红色帽赢啊，兴起赢但集跑第二名呢就开边外档嘅钻石奇才，一对马都系前建明马房嘅。 咁啊，轉彎準備收停㗎喇。裏面內檔呢，紅色舞筆呢就係興起，外檔黃色冇舞筆就係鑽石奇才。